我是不会接着唱的。你如果再不上 PPAP 的话，我要换三星了。I have a pencil. 唱 PPAP。顺带一提，请不要把 Apple Pencil 刺进水果里，不管是苹果还是凤梨。唱 PPAP 给我听。我懂了，这是以书写工具与种子类食物为题的饶舌歌。你唱 PPAP 给我听。我懂了，这是以书写。你要不要唱 PPAP 给我听？我不太清楚 P。你如果再不唱 PPAP 的话，我要换手机了。我是不会接着唱的。你如果再不唱 PPAP 的话，我要换三星了。I have a pencil. I have an apple. Apple pencil. I have a watch. I have an apple. Apple watch.